자, 계단을 오를 때는 상체를 약간 앞으로 숙여서 배에 힘을 빼면 덮어내요. 이렇게, 하나, 둘, 이렇게, 이렇게. 파이팅! 이건 내가 들게요. 천천히 와요. 천천히 와요. 너무 예쁘다. 이렇게 한강에 노을 짓는 거 보면서 퇴근하는 게 제 소원이었거든요. 오늘 소원 하나 잃었네요. 소원 한 번 참 소박하네. 소원 하나 잃었네요. 소원 하나 잃었네요.